హాయ్ ఫ్రెండ్స్, ఈరోజు మనం ఆసస్ ల్యాప్టాప్లో ఎన్విఎంఈ M2 SSD కార్డ్ని ఇన్స్టాల్ చేసుకోవడం చూద్దాం. ఇక్కడ వచ్చి ఆసస్ మోడల్ X409MA. దీంట్లో మనం M2 SSD కార్డ్ని ఎలా ఇన్సర్ట్ చేసుకోవాలో చూద్దాం. ముందుగా బ్యాక్ ప్యానెల్ యొక్క స్క్రూస్ మొత్తం తీసేయాలి. ఈ స్క్రూస్ లొకేషన్ ఎక్కడుందో గుర్తుంచుకొని మనం జాగ్రత్త పడాలి. మళ్ళీ తిరిగి బ్యాక్ ప్యానెల్ పెట్టేటప్పుడు ఆ స్క్రూస్ మళ్ళీ అదే పొజిషన్స్లో ఉంచాలి. ఇలా లాంగ్ హ్యాండిల్ స్క్రూ డ్రైవర్ యూజ్ చేసినట్టయితే కొంచెం ఫ్రీగా వస్తాయి స్క్రూస్. ఇప్పుడు బ్యాక్ ప్యానెల్ని హింజ్ దగ్గర నుంచి ఓపెన్ చేయాలి. ఇక్కడ మనకు కనిపిస్తుంది కదా SSD అని, అదే మన NVMe M2 పెట్టే స్లాట్. ముందుగా పవర్ కేబుల్ని మదర్ బోర్డ్ నుంచి డిటాచ్ చేసుకోవాలి. మదర్ బోర్డుకి ఎలాంటి పవర్ సప్లై ఉండకూడదు SSD ఇన్స్టాల్ చేసే టైంలో. ఇలా పవర్ కేబుల్ని రిమూవ్ చేసాం మనం. ఇప్పుడు మనం సేఫ్గా SSD ఇన్సర్ట్ చేసుకోవచ్చు. ఇక్కడ వాడుతున్నది గిగాబైట్ NVMe కార్డు. ఇలా ఇన్సర్ట్ చేసుకొని దాన్ని జాగ్రత్తగా టైటన్ చేసుకోవాలి ఒక చిన్న స్క్రూతోని. టైట్ చేసుకున్న తర్వాతకి తిరిగి మళ్ళీ పవర్ కేబుల్ని మదర్ బోర్డ్కి అటాచ్ చేయాలి. అటాచ్ చేసి దానికి ఒక చిన్న లాక్ పిన్ ఉంటుంది. ఆ లాక్ పిన్ సరిగా లాక్ అయిందో లేదో ఒకసారి రీచెక్ చేసుకోండి. మళ్ళీ తిరిగి బ్యాక్ ప్యానెల్ మనము ఇన్సర్ట్ చేసుకోవాలి. బ్యాక్ ప్యానెల్ మొత్తం ఇన్సర్ట్ చేసాము. ఇప్పుడు ల్యాప్టాప్ ఆన్ అయింది చూడండి. టాస్క్ మేనేజర్ ఓపెన్ చేసి మనకి ఈ SSD లిస్ట్ అయిందేమో చెక్ చేసుకోవచ్చు. ఇలా లిస్ట్ అయింది చూడొచ్చు ఇక్కడ మనం గిగాబైట్. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ.